พี่น้องนะ สวัสดีตอนเช้า ตอนเช้าวันเสาร์พี่น้อง วันนี้เป็นเสาร์ทำงานนะพี่น้องเนาะ วันนี้เป็นเสาร์ทำงานครับ มากินข้าวนำน้าจ่ากันแซ่บๆ กันครับ อันนี้ก็มีต้มเนื้อพี่น้อง ต้มเนื้อนะ ต้มเนื้อกับซุปบักเขือ ต้มเนื้อกับซุปบักเขือแซ่บๆ ครับเนี่ย แล้วก็มีทอดมันพี่น้องเนาะ นี่ครับ ทอดมัน ทอดมันแซ่บๆ กัน นะ ก็มีต้มเนื้อ บ่ได้ถ่ายใกล้พี่น้องเห็นครับเนาะ นะครับ มากินข้าวกับซุปบักเขือนำน้าจ่ากัน ครับ ต้มเนื้อ ต้มเนื้อนิดหน่อยพี่น้อง แซ่บมากพี่น้องเนาะ เนี่ยจะ น้าจ่ามากินซุปบักเขือพี่น้องนะ มากินซุปบักเขือครับเนาะ กินง่ายๆ กินอาหารพื้นบ้านเฮาแหละพี่น้อง แซ่บๆ ครับ นะครับ มากินข้าวกัน ค่อยออกเดินทางกันต่อเนาะ แล้วท่านใดที่ออกไปหายอดวิว เข้าวัดเข้าวากันดีพี่น้องเนาะ ก็เดินทางปลอดภัยครับเนาะ ก่อนที่ไปไสก็กินข้าวกินน้ำกันนะพี่น้องเนาะ กินข้าวกินปลาเรียบร้อยก่อนพี่น้อง พักกินข้าวก่อน ดื่มน้ำดื่มท่าก่อน ครับ ทอดมัน ทอดมัน แซ่บๆ นั่นนะจ๊ะ ซุปบักเขือครับ นี่ข้าวก่ำมันเนาะ ในหนึ่งข้าวก่ำกินความน้อยเนาะ แซ่บๆ นะจ๊ะ ต้องซดน้ำแล้วนะ โอ้ แซ่บครับเนาะ แซ่บคัก กินข้าวตอนเช้ากินอ่อนๆ นี่ล่ะ สำหรับมื้อนี้ บ๊ายบาย